어떡해! 너무 귀여워! 불안해! 여우 다리 너무 갈 생각을 안하네! 큰일났네! 투명해! 우리 너무 좋아! 생일 축하합니다! 우와! 축하합니다! 야! 무슨 피가 이렇게 와! 간다! 왜 이렇게 천장 번개가 세? 괜찮아! 안 죽어! 괜찮아! 자기야! 혹시 번개가 차에 치면 죽어? 탱이가 탱이한테 인사한다! 어디 가니? 오늘을 기다려왔다! 오랜만에 맑은 바다다! 어휴 잘 가네! 뚜껑이 뭐 하나 사줄까? 이렇게 딱! 이렇게 딱! 짜증나는 데잖아! 안 걷겠네! 삐졌어! 삐졌어! 조금 신기하다! 재밌어! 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 우와! 자기야 오늘 하늘 미쳤다! 어우 시원해! 어우 시원해! 더울 땐 역시 동물이지! 너무 안 돼? 너무 장난이다! 꼬미가 깔때기 때문에 집에 못 들어가니까 여우가 바로 그 집을 차지해버렸습니다! 하극상이에요! 쪼꼬미가 못 들어가니까 여우가 바로 집 빼는 거 왜 이렇게 웃기지? 여우야 너 그러면 안 돼! 탱이는 왜 또 여기서 자고 있어? 탱이야 여긴 네 집이야? 여러분 탱이 집이 없는 게 아닙니다! 쪼꼬미 집 뺏겼죠? 우와! 응구응구응 집 뺏겨가지고 이렇게 앞에서 지키고 있었어! 아휴 우리 서러워라 우리 쪼꼬미 아니 그걸 빼서 네가 집에 들어가면은 밑에 핥으니까 핥으면 안 돼서 이렇게 한 거잖아 너도 언니가 못 들어온다고 얘 바로 들어가가지고 이렇게 뺏고 말이야 아이고 집 뺏겼어 여기 너무 좋다 어떡해 너무 귀여워 여기 너무 좋다 여우 좋아하는 수영장이다 수영장이다 수영장 여우야 여우 지금 수영장이란 말은 지금 흥분했다 아 그렇네 어 봐 여우 강도가잖아 우리 여우 수영장 못참지? 여우야 너무 좋아? 아휴 막 아휴 시원해 아휴 시원해 아휴 시원했어 아 또 들어가 또 들어가 중독적이야 중독적이야 어휴 중독적이야 중독적이야 우리 여우 어디까지 갔어? 아휴 어떻게 하면 좋아 다리를 올리고 뭐하는 거야? 워터파크다 우리 여우 워터파크 자주 와야겠네 여기 아휴 불안해 여우 다리 너무 귀엽잖아 여우 이제 가자 갈 생각을 안하네 큰일났네 보미탱이는 벌써 가버렸는데 야 물이 진짜 어쩜 이렇게 맑냐 어? 투명해 물이 너무 좋아 시원해서 나가기 싫구나 너 시원해서 나가기 싫구나 너 여우야 가자 이제 가자 가자 하루 종일 입고 싶구나 너 귀여워 너 아빠가 아마존으로 방수하는 소식할대 널 위해서 널 위해서 귀여워 뭐가 있어? 뭐가 있어? 응 뭐가 있어 귀여워 널 왜 이럴래 왜 발로 차는거야 그거 이빨 나가 이빨 나가 조금빨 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 엄마가 직접 만들 수지 케이크야 제빨 조금빨 축하 размер 축하 축하합니다 조금빨 생일 축하해 마지막 조금빨 말 조금빨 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 태ena, 왜 그렇게 많이 먹어? 으응 여우 많이 먹으라고 하지마 저 여우 더 또무해져? 많이 먹기가 많네 소줌이가 옆에서 잘 챙겨주고 있네요 옆에서 아주 잘 챙겨주고 있어요. 야무지게 아니 잠깐만 여기 너무 너무 먹구름 아니냐 저기 밝은 데로 가자 도망가자 주도는 정말 알 수 없는 곳이야 지금 바람이 이렇게 부는 거 봐봐 아 이건 진짜 너무했다 야 무슨 피가 일으켜 탱니야 어떡해 우리 탱이 똥 싸야 되는데 안 돼! 이래도 돼 자기야 고장나는 거 아니야? 아 탱이야 문 열지마 탱이가 문 열었어 탱이가 문 열었어 우와 화가 많이 났네 뭔 소리야 너무 깜짝 놀랐어 너무 놀랬어 조금만 올라와 야 쉬어도 못하니 똥도 못살아 아유 잘 잘 잘 잘 어떻게 이렇게 하늘에 구멍이 날 수 있냐 아니 여기 왜 이렇게 천정 번개가 쎄? 아 처음이야 어 아니 여기가 높은데도 아니잖아 심지어 아 어떡해 잘 잘 따라 어떡해 어머 어머 어떡해 괜찮아 안 죽어 괜찮아 자기야 혹시 번개가 차에 치면 죽어? 아 탱이다 탱이 쟤 완전 탱인데 탱이가 탱이한테 인사한다 어디가니 어디가니 탱이를 어디가니 비 맞으면서 어디가니 탱이 우릴 봤어 조만간에 어 저 탱이도 우릴 봤어 우리 탱이도 쟤를 봤어 아 쟤 불쌍해 근데 쟤도 주인이 있겠지 엄마한테 안개했으니까 이제 안 떨어 사람 애기인 줄 알아 어 이렇게 또또 괜찮아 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 이거 봐봐 내가 쿵쿵할 때 괜찮아 하니까 안 떨잖아 애들이 너무 기쁘다 집에 와서 좋아 쟤꼬마 근데 밖에 비가 엄청 많이 와 엥 어디갔어 쟤꼬마 일로 나가 나가 똥 싸려고 뛰는 거야 아 겁나 고팠는데 둘 다 뭔 소리야 왜 이렇게 말이 많아졌어 여기 있으니까 마음이 편해? 애기야 애기 우리 집 애기야 애기 9살 애기 쪼꼬마 얼마만에 이렇게 맑은 날이냐 오늘을 기다려왔다 그동안 장마라서 못나왔잖아 그래도 명색이 쪼꼬미대인데 맑은 날 나가야지 오랜만에 맑은 바다다 어휴 잘가네 쪼꼬미 뭐 하나 사줄까? 이렇게 딱 이런거 찌를 수가 없구나 이거 옛날에 있지 않았나? 찌를 수 있어? 못 찌르잖아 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 여기까지 왔는데 그치? 이쁘게 하고 다녀야지 어 됐다 짜증난 데잖아 고양이야? 고양이 뭐 이상한가봐 느낌 안 걷게 때 삐졌어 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 너무 귀여운데 여기다 달고 다니자 여기 달고 다녀 그냥 귀엽다 줄 달고 다녀 가자 가자 선인자 이거 봐봐 좋아해 틀린다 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 조심해라 귀여워 너무 재밌어 진짜 악어야? 가짜 아니지? 진짜 악어네 어떡해 악어야 무서워 무서워 진짜 살아있는거 맞아? 재밌어 재밌어 가자 안가 가자 가자 또 다른 친구들 있을거야 오늘 하늘 미쳤다 너무 예쁘다 너무 예쁘다 동굴이다 드디어 동굴 발견 오 시원해 벌써부터 시원해 잘 들어가네 오 시원해 오 시원해 그냥 여기 앉아있으면 안돼 너무 시원한데? 더울 땐 역시 동굴이지 우리 겨울에도 한번 오자 겨울엔 따뜻할 거 아니야 인투디 언론이네 굴이 또 있다고? 진짜? 오 뜨거워 나 안 나갈래 바람이 너무 뜨거워 굴이 또 있다고? 자 짜건이 열심히 운동했으니까 맛있는거 무거워 오길 잘했지? 팔팔 손 손 팔팔 에어컨이잖아 진짜 에어컨 무슨 소리야? 귀여워 우리 서비도 잘할 것 같아 갑시다 이제 잘 놀았다 빡빡빡 새침땡이 냉총냉총 쏘미네 고미탱이 여우 쏘미네 고미탱이 여우 구독,좋아요 눌러주시바 municip아 티타로 가는거라 비 опер 아멘